ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ދުންފަތުގެ އިސްތިޢުމާލުކުރުން ހުއްޓާލުން ކިހިނެއްތޯ؟ ދުންފަތުގެ އިސްތިޢުމާލުކުރުމަކީ މާލީ ގޮތުންނާ، ޞިއްޙީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުން ބެލިކަމުގައި ވެސް ވަރަށް ވެސް ގެއްލުން ހުރި ކަމެއް. މިގޮތުން ޞިއްޙީ ގޮތުން ބަލާލާއިރު، ދުންފަތުގެ އިސްތިޢުމާލުކުރުމަކީ މީހާގެ ނޭވާލާ ނިޒާމަށް އެތަކެއް ގެއްލުމެއް ކުރާ ކަމެއް. މިސާލަކަށް، ނޭވާލާން އުނދަގޫވެ، ލަންގްސަށް އެތަކެއް މައްސަލަތަކެއް ދިމާވެ، ފުއްޕާމޭގެ ކެންސަރަށް މަގުފަހިވެގެންދޭ. އަދި ހަމަ އެއާއެކު ސިނގިރޭޓް ބުއިމުން އޭގެ ތެރޭގަ ހިމެނޭ ވިހަ ކެމިކަލްތަކުގެ ސަބަބުން މީހާގެ ލޭގެ އޮލަކަން އިތުރުވެ، ހައި ބްލަޑް ޕްރެޝަރަށް މަގުފަހިވެގެންދޭ. އަދި މީގެ އެންމެ ގޯސް ނަތީޖާއަކަށް ވެގެން ދަނީ ހާޓް އެޓޭކެއް ޖެހުން. އަދި ހަމަ އެއާއެކު މާލީ ގޮތުން ބެލިކަމުގައި ވިޔަސް، ސިނގިރޭޓާ، ވޭޕާ އަދި ދުންފަތުގެ އިސްތިޢުމާލުކުރުމުގަ ބޭނުންކުރެވޭ ތަފާތު އާލާތްތަކަކީ ވަރަށް ވެސް އަގުބޮޑެތި އެއްޗިހި. މިސަބަބަށްޓަކާ މިކަންކަމަށް އެތަކެއް ހޭދަތަކެއް ކުރެވި، މީހާގެ އާމްދަނީގެ ބޮޑުބައި މިކަމަށް ހޭދަކޮށްލެވުމުން މީހާގެ ހަޔާތުގެ އެހެން ކަންކަމަށް ބޭނުންވާ ފައިސާ މަދުވެގެންދޭ. އަދި ހަމަ އެއާއެކު ދުންފަތުގެ އިސްތިޢުމާލުކުރުމަކީ ނަފްސާނީ ގޮތުން އެތަކެއް ގެއްލުމަކާ ކުރިމަތިވާ ކަމެއް. މިގޮތުން ސްޓްރެސްއާ އެންޒައިޓީގެ މައްސަލަތައް ޖެހި، މީހާގެ ވިސްނުން ކޮށިވެ، ވިސްނުމުގެ ތޫނުކަން ގެއްލިގެންދޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ދުންފަތުގެ އިސްތިޢުމާލުކުރުން ހުއްޓާލުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް.